तिनसुकिया जिला संवादिक संस्था के उद्योग से डिगबोई प्रेस क्लब के सौजन्य से एवं मार्घेरिटा महकमा प्रशासन के सहयोग से तिनसुकिया जिले के डिगबोई में राष्ट्रीय प्रेस दिवस का पालन किया गया। इस मौके पर एक आलोचना सभा का आयोजन किया गया, जिसका विषय था मीडिया से कौन नहीं डरता एवं पत्रकारिता की स्वाधीनता एवं पत्रकारिता के दायित्व। सभा की अध्यक्षता तिनसुकिया जिला संवादिक संस्था के अध्यक्ष अनुज कलिता द्वारा की गई। स्वागत भाषण संस्था के सचिव राणा ज्योति नेग द्वारा की गई। 1975 চনত স্থাপিত এই সংগঠনৰ এখন হেৰিয়া যাত্ৰা, আৰু বিভিন্ন সময়ত আমি বাৰ্ষিক কৰ্মসূচী অনুযায়ী বছৰটোত আমি বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত কৰি আহিছোঁ। আৰু তাৰ অংশবিশেষ হিচাপে ৰাষ্ট্ৰীয় প্ৰেছ দিৱস আজি ডিগবৈ প্ৰেছ ক্লাবৰ সৌজন্যত আৰু মাৰ্ঘেৰিটা মহকুমা প্ৰশাসনৰ সহযোগত আমি আয়োজন কৰিছোঁ। গণতন্ত্রের চতুর্থ স্তম্ভ সংবাদ মাধ্যম, আর এই সংবাদ মাধ্যমের চালিকা শক্তি সংবাদভেদীসকল। এই সংবাদভেদীসকলের বিভিন্ন সমস্যা, অভাব, অভিযোগ আছে। শোষণ নিষ্পেষণের বিরুদ্ধে হাতত কলম তুলি লওয়া সংবাদ মাধ্যমের ব্যক্তিসকল, ক্যামেরা তুলি লওয়া সাংবাদিকসকল নিজেও বহু ক্ষেত্রতেই বিভিন্ন ধরনের ঘোষিত আর নিষ্পেষিত। তার মাজতো আমি নিজের অধিকার সাব্যস্তর যখন সংগ্রাম সদায় চলাই গেছি। আমি জেলাখনের প্রতিগী সাংবাদিককে, জেলা সাংবাদিক সন্থার অন্তর্গত প্রতিগী সাংবাদিককে সংবাদ সেবার স্বীকৃতিস্বরূপে একোখনকে সম্বর্ধনা পত্রে আমি সম্বর্ধনা জ্ঞাপন করি। সভা মে মুখ্য অতিথি কে রূপ মে মার্ঘেরিটা মহকমা মে SDO পোলাখ রঞ্জন আহোম, विशिष्ट अतिथि के तौर पर मार्घेरिटा महकमा की जनसंपर्क अधिकारी गुरमीत सिंह कौर, जाने माने व्यंग लेखक पुण्य सैकिया, अखिल असम भोजपुरी परिषद के केंद्रीय अध्यक्ष कैलाश गुप्ता, वार्ताजीवी संघ दक्षिण पूर्व मंडल के उपाध्यक्ष कमल तालुकदार, पत्रकार शांतनु गिस्वामी संस्था के पूर्व अध्यक्ष ऋषि दास, जितेंद्र शर्मा, हिमेन भट्टाचार्य, अमूल्य खाटनियार, पूर्व सचिव लखीनाथ बुढ़ागोहाई, धीरेन डेका एवं वर्तमान कोषाध्यक्ष दिनेश गोयल मंच पर विराजमान थे। सभा में सभी वक्ताओं द्वारा अपने विचार रखे गए। सभा में तिनसुकिया जिला संवादिक संस्था के पूर्व अध्यक्ष वरिष्ठ पत्रकार हिमेन भट्टाचार्य ने कहा कि आज राष्ट्रीय प्रेस दिवस के अवसर पर हम सभी पत्रकारों के समक्ष एक प्रश्न है कि आज तक मजेठिया आयोग के निर्णय का आज तक पालन क्यों नहीं हुआ। उन्होंने सरकार से पत्रकारों के आर्थिक अवस्था के बारे में सोचने का आह्वान किया। राज्य सरकार সম্বর্ধনা জানাইছে, অসমৰ ছজন সাংবাদিকৰ ভিতৰত ময়ো আছিল। তাত অৱশ্যে সময় বৰ কম দিছিল আমাক বক্তব্য উপস্থাপনৰ কাৰণে, তথাপিতো মই বক্তব্য উপস্থাপন কৰিবলৈ সুযোগটো পাই সেই মুহূৰ্তত মই কৈছিলোঁ যে এই মাটিৰ চাকি এটা এটা নিৰ্দিষ্ট এলেকা যেনেধৰণে পোহৰাই তোলে, কিন্তু তাৰ বিপৰীতে সেই চাকিটোৰ তলখন আন্ধাৰ হৈ থাকে। তো সাংবাদিকসকলৰ, আজিৰ মফচলৰ সাংবাদিকসকলৰ অৱস্থাও সেই। গতিকে ৰাজ্য চৰকাৰক আজিৰ তাৰিখতে মই অনুৰোধ জনাইছোঁ, অন্তত এই মফচলীয় সাংবাদিকসকলৰ আৰ্থিক মৰ্যাদাটো উত্তৰণ ঘটোৱাৰ কিবা এটা দিহা কৰিব লাগিব। আজিৰ দিনটোত কৈছিলোঁ মই 2016 চনত, কিন্তু দুৰ্ভাগ্যৰ বিষয় আজিলৈকে মফচলৰ সাংবাদিকসকলৰ কোনো আৰ্থিক উত্তৰণ ঘটা মোৰ পৰিলক্ষিত হোৱা নাই। আজিৰ পৰা 10 বছৰ 5 দিন আগতে, মাজিঠিয়া বেতন আয়োগৰ নিৰ্দেশাৱলী কাৰ্যকৰী কৰিবৰ কাৰণে মহামান্য উচ্চতম ন্যায়ালয়ে নিৰ্দেশনা দিছিল। সেই নিৰ্দেশনা আজিও কাৰ্যকৰী নহ'ল। सभा में जिले के सभी पत्रकारों का मानपत्र देकर अभिनंदन किया गया।